హాయ్ ఫ్రెండ్స్, నేను మీ తేజాని. వీళ్ళ వీడియో వచ్చేసి మినీ ఫైర్ అలారం ఫ్రెండ్స్. ఇది 3.7 బ్యాటరీ ఫ్రెండ్స్, లిథియం బ్యాటరీ అనేది. ఇది ఆన్ ఆఫ్ స్విచ్ ఫ్రెండ్స్. ఇది 3 వాట్ బజార్. ఇది వచ్చి సెన్సార్ ఫ్రెండ్స్, ట్యూబ్లైట్ స్టార్టర్లో అనేది ఫ్రెండ్స్. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. ఓకే ఫ్రెండ్స్, ఇప్పుడు కార్డ్బోర్డ్ షీట్ అనేది తీసుకోండి. నెక్స్ట్ వచ్చేసి ట్యూబ్లైట్ స్టార్టర్ అనేది తీసుకోండి. ఈ ట్యూబ్లైట్ స్టార్టర్లో అనేది తీసుకున్నాను సెన్సార్ అనేది. ఇప్పుడు బజార్ అనేది తీసుకోండి. 3.7 బ్యాటరీ, లిథియం బ్యాటరీ ఇది. ఫ్రెండ్స్, ఇప్పుడు ఆన్ ఆఫ్ స్విచ్ అనేది ఒకటి తీసుకోండి. ఇప్పుడు లిథియం బ్యాటరీ అనేది గ్లూ గన్తో అంటిద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు సెన్సార్ అనేది ట్యూబ్లైట్ స్టార్టర్లో అనేది తీసాను నేను. దానికి 2 వైర్స్ అనేది కనెక్ట్ చేయాలి. ఇప్పుడు కనెక్ట్ చేసి అనేది చూద్దాం. ఇప్పుడు 3 వాట్స్ బజార్ అనేది తీసుకుని దాని 2 వైర్స్ అనేది సోల్డరింగ్ అనేది చేద్దాం. ఇప్పుడు స్విచ్కి అనేది బ్యాటరీ ప్లస్ వైర్ అనేది ఇద్దాం ఫ్రెండ్స్. ఇది ఇప్పుడు 3 వాట్ బజార్ అనేది ప్లస్ వైర్ అనేది స్విచ్కి ఇద్దాం, కనెక్ట్ చేద్దాం. ప్లస్ వైర్ అనేది స్విచ్కి అనేది కనెక్ట్ చేద్దాం. ఇప్పుడు గ్లూ గన్తో అనేది దానికి అంటిస్తాం కార్డ్బోర్డ్ షీట్కి. ఇప్పుడు సెన్సార్ అనేది తీసుకుని అంటిస్తాం ఫ్రెండ్స్. ఇది ఇప్పుడు బజార్ మైనస్ వైర్ అనేది ఈ సెన్సర్కి అనేది కనెక్ట్ చేద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు సెన్సార్ వైర్ అనేది బ్లాక్ వైర్ వచ్చి బ్యాటరీకి అనేది కనెక్ట్ చేద్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు అనేది రెడీ అనేది అయిపోయింది. ఈ 3.7 బ్యాటరీ, ఇది మైనస్ వైర్ అనేది దీనికి సెన్సర్కి అనేది కనెక్ట్ చేశాను. సెన్సర్ వైర్ ఇంకో వైర్ అనేది బజార్కి అనేది కనెక్ట్ చేశాను. బజార్ ప్లస్ వైర్ అని వచ్చి స్విచ్కి అనేది కనెక్ట్ చేశాను. బ్యాటరీ ప్లస్ వైర్ వచ్చి స్విచ్కి కనెక్ట్ చేశాను ఫ్రెండ్స్. ఇప్పుడు ఒక టెస్టింగ్ అనేది చేద్దాం ఫ్రెండ్స్. ఇప్పుడు ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.